ފިލާވަޅުގެ މަޤްޞަދުތައް: ކުދިންގެ އުފެއްދުންތެރިކަން ތަރައްގީ ކުރުން، އަތުގެ ކުދިމަސްތައް ތަރައްގީ ކުރުން، އަދި އަމިއްލަ ނަފްސަށް ކުރާ އިތުބާރު ތަރައްގީކޮށް ކުރިއެރުވުން. ދުވަހުގެ ތައާވަލް. ދުޢާ ކިޔުން، ތަޢާރަފް، ކަސްރަތު ކުރުން، ބޭނުންވާނެ ތަކެތި، ފައިތިލަ ތައްޔާރު ކުރާނެ ގޮތް، ފައިތިލަ ބޭނުންކޮށްގެން ކުޅިވަރެއް ކުޅުން، ފެންކުލައިން ފައިތިލާގެ ތައްގަނޑު އެރުވުން، ސްކޫލްގެ މާހައުލުގަ އުޅޭއިރު ވިސްނަންޖެހޭ މުހިއްމު ބައެއް ކަންތައް، ނިންމުން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަނެއްކާވެސް ބޮޑު ޗުއްޓީއަކަށްފަހު މުދައްރިސް ހިކްމަތް މި ބައްދަލުކޮށްލީ ޓެލެކްލާސްގެ އާ ފިލާވަޅުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ. މުދައްރިސް ހިކްމަތް ކުދިންނާ މިއަދު މި ބައްދަލުކޮށްލީ ވަރަށް ގިނަ ދުވަސްތަކަކަށްފަހު. އެހެންވީމަ ކުދިންނަށް މުދައްރިސްގެ ނަން ހަނދާން އެބަހުރިތަ؟ މުދައްރިސަށް ކިޔަނީ ހަދީޖާ. މުދައްރިސާއެކު މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވާނީ. މުދައްރިސަކީ ނައުފާ. މުދައްރިސް އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. މިއަދު މުދައްރިސް ކުދިންނާ ބައްދަލު މިކޮށްލީ މިއަދުގެ ހަރަކާތްތައް ކުރިއަށްދާނެ ގޮތް ކިޔާދިނުމުގެ ގޮތުން. އެހެންވީމަ މުދައްރިސްމެން މިއަދުގެ ފިލާވަޅުގަ މި ގެނެސްދެނީ ކުދިންގެ ގްރޮސް މޮޓޯއާ އަދި ފައިން މޮޓޯ ތަރައްގީ ކުރުމަށް ކުރެވިދާނެ ބައެއް މަސައްކަތްތައް. ކުދިންނަށް އިނގޭތަ ގްރޮސް މޮޓޯ ސްކިލްއަކީ ކޮބާކަން؟ ގްރޮސް މޮޓޯ ސްކިލްއަކީ ކުދިންގެ ބޮޑެތި މަސްތައް ތަރައްގީ ކުރުމަށް ކުރެވޭ ހަރަކާތްތަކެއް. އެގޮތުން ފައިން މޮޓޯއަކީ ކުދިންގެ ކުދި މަސްތައް ތަރައްގީ ކުރުމަށް ކުރެވޭ ހަރަކާތްތަކެއް. ދެން ހިނގާ ކުދިން ހަރަކާތްތައް ކުރިއަށް ގެންދާ ގޮތް ބަލާލަމާ. މިއަދު ހަރަކާތާގެން ކުރިއަށް ދިއުމުގެ ކުރިން މުދައްރިސް މި އުޅެނީ ކުދިންނަށް ކަސްރަތު ކުރާނެ ގޮތް ދައްކާލަން. ކުދިން ވާނެ ކަސްރަތު ކުރާއިރު ބައިވެރިވެލަން. ދެން މިހާރު މިއުޅެނީ އަތްތިލާގެ މަސާޖް ކޮށްލާ ގޮތް ދައްކާލަން. އަތްތިލަ މަސާޖް ކުރާއިރު ކުދިން ވެސް ވާނެ މި ވީޑިއޯގަ ފެންނަ ގޮތަށް އަތްތިލަ މަސާޖް ކޮށްލަން. ކުދިންނަށް އިނގޭތަ؟ ކުދިންނަށް ކޮންމެ ދުވަހަކުވެސް މިގޮތަށް އަތްތިލަ މަސާޖް ކޮށްލެވިދާނެ. ކުދިން ގޭތެރޭގަ އުޅޭއިރު އެކި ކުދިކުދި މަސައްކަތް ކޮށްލުމުގެ ކުރިން ވެސް މި މަސައްކަތް ކޮށްލެވިދާނެ. އޭރުން ކުދިންގެ އަތުގެ ކުދިމަސްތައް ތަރައްގީވުމަށް އެހީތެރިވެދޭނެ. މުދައްރިސް މި ކިޔާދެނީ މިއަދުގެ ހަރަކާތަށް ބޭނުންވާނެ ތަކެތި. ނަންބަރު ޖަހާފަ ހުރި ކަރުދާހެއް. މީގަ މިހިރީ މުދައްރިސް އެކަކުން އަށަކަށް ނަންބަރު ޖަހާލާފަ. އެހެންނަމަވެސް ކުދިންނަށް ހާށަވިޔަނި ނޫނީ އޭބީސީގެ އަކުރުތައް ނުވަތަ އެކި ބައްޓަންތައް ވެސް މި ހަރަކާތަށް ބޭނުންކޮށްލެވިދާނެ. ދެން މިހިރީ ކޮޕީ ނަގާފަ ހުރި ފައިތިލަތަކެއް. މުދައްރިސް މިހިރީ އެކި ކުލައިގެ ގަނޑަށް ފައިތިލަ ކޮޕީ ނަގާފަ. އެހެންނަމަވެސް ކުދިންނަށް ފެންކުލަ ބޭނުންކޮށްގެން ތައްގަނޑު ޖަހައިގެން ވެސް މި މަސައްކަތް ކުރިއަށް ގެންދެވިދާނެ. މުދައްރިސް އަދި ފަހުން ދައްކާލާނަން ކުދިންނަށް ފައިތިލައިގެ ތައްގަނޑު ޖަހައިގެން މަސައްކަތް ކުރިއަށް ދާ ގޮތް. ދެން މުދައްރިސް މި ބޭނުން ކުރަނީ ބްރިސިލް ބޯޑް. މުދައްރިސް މި ބޭނުން ކުރަނީ ދަނބުކުލަޔާ ރަތްކުލައިގެ ބްރިސިލް ބޯޑް. އެހެންނަމަވެސް، ރަށްރަށުގަ ތިބޭ ކުދިންނަށް ބޭނުންކޮށްލެވިދާނެ ބޮޑެތި ބަނބުކެޔޮ ފަތް ވެސް. އެއީ ވަރަށް ފަސޭހައިން ރަށްރަށުން ލިބެން ހުންނަ އެއްޗަކަށް ކަމުގަ ވާތީވެ. އަދި މީގެ އިތުރުން ހުސްކޮށްފަ ހުންނަ ހުސް ފޮށިން ވެސް ބޭނުންކޮށްލެވިދާނެ ކުދިންނަށް. ދެން މި ބޭނުން ކުރަނީ ކަތުރު. ކުދިންނަށް އިނގޭތަ ކަތުރަކީ ތޫނު އެއްޗެއް. އެހެންވީމަ، ބޮޑު މީހެއްގެ އެހީތެރިކަން ހޯދާލަންވާނެ ކަތުރު ބޭނުން ކުރާއިރު. ދެން މި ބޭނުން ކުރަނީ ތެރަސް ފުޅިއެއް. އަދި ޓޭޕް ރޯލެއް. ޓޭޕް ރޯލް މި ބޭނުން ކުރަނީ މި ފައިތިލަތައް މުށިތަކުމަތީގަ ތަތްކޮށްލުމަށްޓަކާ. ދެން ހިނގާ މި ހަރަކާތް ކުރިއަށް ގެންދާ ގޮތް ބަލާލަމާ ދޯ. މުދައްރިސް މިހާރު މިހިރީ ނަންބަރުތައް ފައިތިލަތަކުގަ ތަތްކޮށްލާފަ. ދެން މިހާރު މި ކަފާލަނީ ފައިތިލާގެ ރޮނގުގެ ކާރިން. ކުދިން އަބަދުވެސް ވިސްނަންވާނެ ކަފާއިރުގަ އެ ފެންނަ ކަޅުކުލައިގެ ރޮނގުގެ އަރިމަތިން ކާރިން އެ ރޮނގު ނުގެއްލޭނެހެން ކަފާލަން. މިހާރު މިއޮތީ މި ފައިތިލަ ކަފާ ނިމިފަ. ކުދިންނަށް އެނގޭތަ މިހާރު މި ކަފަނީ ކޮން ކުލައެއްގެ ފައިތިލައެއްކަން؟ އާ، ވަރަށް ރަނގަޅު. މީ ނޫކުލައިގެ ފައިތިލައެއް. މި ފައިތިލައިގައި ވަނީ ނަންބަރު 3 ޖަހާފަ. މިފަހަރު މި ކަފާލަނީ ކޮން ކުލައެއްގެ ފައިތިލައެއްތަ؟ މިކުދިން ހާދަ މޮޅޭ. ވަރަށް ރަނގަޅު. މީ އޮރެންޖު ކުލައިގެ ފައިތިލައެއް. މި ފައިތިލައިގަ މިވަނީ ކޮން ނަންބަރެއްތޯ ހިނގާ ބަލާލަމާ ދޯ. އާ، ވަރަށް ރަނގަޅު. މި ފައިތިލައިގަ ވަނީ ނަންބަރު 1 ޖަހާފަ. މިހާރު މިވަނީ ހުރިހާ ފައިތިލަތަކެއް ވެސް ކަފާ ނިމިފަ. ދެން މުދައްރިސް މިއުޅެނީ މި ފައިތިލަތައް ތެރަސްލައިގެ ބްރިސިލް ބޯޑުގަ ތަތްކޮށްލަން. ތަތްކުރާއިރު ކުދިން ވާނެ ވަރަށް ރީތިކޮށް ފައިތިލައިގެ ކާރީގަ ތެރަސްލާން. ތެރަސްލާފަ ވާނެ މިގޮތަށް ހަމަ ތަތްކޮށްލަން ގަނޑުގެ މެދުގަ. މިހާރު މުދައްރިސް މި ދައްކާލަނީ ތިކުދިންނަށް މި ފައިތިލަތައް މުށިތަކުމަތީ ތަތްކޮށްލާނެ ގޮތް. މިފަހަރު މުށިތަކުމަތީގަ މި ފައިތިލަތައް މި ތަތްކޮށްލަނީ ނަންބަރު ތަރުތީބުން. ފައިތިލަތައް ތަތްކޮށްލާ ނިމުމަށްފަހު، މިހާރު މިވަނީ މި ހަރަކާތް ކުރިއަށް ގެންދާނެ ގޮތުގެ ފެށުން އަދި ނިމުން ފާހަގަވާނެހެން ގަނޑުކޮޅެއް ތަތްކޮށްލާފަ. ދެން މިހާރު މިއުޅެނީ ހަރަކާތް ކުރިއަށްދާގޮތް ކުދިންނަށް ކިޔާލަދޭން ވެގެން. މި ހަރަކާތް ކުރިއަށް ގެންދާނީ ފެށުން ޖެހިފަވާ ފާހަގައިން ކުދިން ކޮރަމުން ކޮރަމުން ގޮސް ނިމުން ޖެހިފަވާ ފާހަގައިން. މިފަހަރު މުދައްރިސް ވާނީ ނަންބަރުތަކުގެ ތަރުތީބު ބަދަލު ކޮށްލާފަ. އެހެންކަމުން ކުދިން ވާނީ ނަންބަރު ތަރުތީބުން ހޯދަމުން މި ހަރަކާތްކޮށް ނިންމާލަން. މިހާރު މުދައްރިސް މި ދައްކާލަނީ ކުރިން ބުނި ފަދައިން ފެންކުލަ ބޭނުންކޮށްގެން ފައިތިލައިގެ ތައްގަނޑު އަރުވައިގެން މި ހަރަކާތް ކުރިއަށް ގެންދާނެ ގޮތް. މި ހަރަކާތް ކުރިއަށް ގެންދިއުމަށް މި ބޭނުންކޮށްލަނީ ތަބަކެއް. ކުދިން ބޭނުންނަމަ ދޮލަނގެއްވެސް ނޫނީ ފަތާ ތައްޓެއްވެސް ބޭނުންކޮށްލެވިދާނެ. ދެން މި ބޭނުންކުރަނީ އެކި ކުލަކުލަ އަދި ފެން. އަދި މީގެ އިތުރުން މި ކުލަތައް އެއްކޮށްލުމަށްޓަކާ ފިހި. މިހާރު މިހިރީ ތަބަކުގެ ތެރެއަށް ކުލަ އަޅާ އެއްކޮށްލާފަ. ދެން މީގެ ތެރެއަށް ފައިތިލަ މިގޮތަށް ލާފަ ރަނގަޅަށް ފައިގަ ކުލަ ހޭކުނީމަ ގަނޑެއްގެ މަތީގަ ފައިގެ ތައްގަނޑު މި ޖަހާލަނީ. ތައްގަނޑު ޖަހާފައިވާ ފައިތިލަތައް ރަނގަޅަށް ހިކެންދެން ބަހައްޓާލުމަށްފަހު، ދެން މިހާރު މިހިރީ ކަޅުކުލައިގެ މާކަރެއް ބޭނުންކޮށްގެން ރޮނގު އަޅާފަ. ދެން ކަތުރުގެ އެހީގަ މަޑުމަޑުން އެ ރޮނގުގެ ކާރިން ރޮނގު ނުގެއްލޭނެ ގޮތަށް ކުދިން ކަފާލާނީ. އަބަދުވެސް ހަނދާންކުރަންވާނެ ކަތުރަކީ ތޫނު އެއްޗެއްކަން. އެހެންވީމަ ބޮޑުމީހެއްގެ އެހީތެރިކަން ހޯދާލަންވާނެ. މި ހަރަކާތް ކުރިއަށްދާއިރު މި ބޭނުން ކުރަނީ ތާނާގެ އަކުރުތައް. އެހެންނަމަވެސް އެކުއްޖަކު ބޭނުން އެއްޗެއް މި ހަރަކާތުގަ ބޭނުންކޮށްލެވިދާނެ. މިސާލަކަށް ނަންބަރު، ABC ނޫނީ ތަފާތު ބައްޓަންތައް ވެސް ތަތްކޮށްލައިގެން މި ހަރަކާތް ކުރިއަށް ގެންދެވޭނެ. ބެލެނިވެރިންނަށް މިފަދަ ހަރަކާތްތަކީ ގޭތެރޭގަ ވެސް ގެންދެވިދާނެ ހަރަކާތްތައް. މިގޮތުން ގޭތެރޭ ކިތަންމެ ޖާގަ ކުޑަކަމުގަ ވިޔަސް، ގޭތެރޭގަ އޮންނަ ކުޑަ ޖާގައިގަ ވެސް ކުދިންނަށް މި ހަރަކާތްތައް ގެންދެވިދާނެ. މިގޮތުން މުށިތައް މަތީގަ މާކަރަކުން ނަންބަރު އަޅާލެވިދާނެ. އަޅާލާފަ މިފަދަ ހަރަކާތްތައް ކުދިންނަށް ދެވިދާނެ. އޭރުން ގޭތެރޭގަ އުޅޭއިރުވެސް ކުދިން ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް އެހީތެރިވެދޭނެ. އަދި ކުދިންގެ ބޮޑެތި މަސްތަކަށް ތަރައްގީވުމަށްޓަކާ އެހީތެރިވެވެސް ދޭނެ. އަދި މި އަދަދުތައް ނަންބަރުތައް ޖަހާލާއިރުގަ ކުދިންގެ ކުރިއެރުން ފެންނަމުން ދާވަރަކަށް ނަންބަރުތައް އިތުރުވެސް ކޮށްލެވިދާނެ. ފުރަތަމަ ފަށާއިރުގަ މަދު ނަންބަރުތަކަކުން ފެށުމަށްފަހު އެކުދިން ކުރިއަރަމުން ދާވަރަކަށް ބެލެނިވެރިންނަށް ނަންބަރު އިތުރު ކުރަމުން ދެވިދާނެ. އޭރުން ކުދިންނަށް މި ހަރަކާތްތަކުން ހަމައެކަނި ކުދިންގެ ހަށިގަނޑަށް އެ ލިބޭ ދުޅަހެޔޮކަން އެކަންޏެއް ނޫން، ކުދިންނަށް ނަންބަރު ހިސާބުގެ އަދަދުތައް ވެސް ދަސްވަމުން ދާނެ. މިހާރު ވަރަށް ގިނަ ދުވަސްތަކަކަށްފަހު ހުރިހާ ކުދިން ވެސް މިހާރު ސްކޫލަށް ދާން މިވަނީ ފަށާފަ. ހުރިހާ ކުދިން ވެސް ސްކޫލަށް އަންނައިރުގަ އަންނަންވާނީ މާސްކް އަޅައިގެން. އަދި 3 ފޫޓު ދުރުމިނުގަ ހުރިހާ ކުދިން ވެސް ތިބެން ވާނީ. އަދި ސްކޫލް ތެރޭގަ ދެވިފައިވާ ފާހަގަތައް ކުދިން ބޭނުން ކުރަން ވާނެ. އަދި ސްކޫލަށް ވަނުމާއެކު މިހާރު ދާނީ ކޮންމެ ކުއްޖެއްގެ ވެސް ޓެމްޕަރޭޗަރ ބެލެމުން. އަދި ކްލާހަށް ވަނުމުގެ ކުރިން ކޮންމެ ކުއްޖަކު ވެސް އަތްދޮވެލަން ހަނދާން ކުރަން ވާނެ. ކްލާސް ތެރޭގަ ކުދިން ތިބޭއިރު މިހާރު ތިބެން ވާނީ ގައިދުރުކޮށްގެން 3 ފޫޓު ދުރުމިނުގަ. އަދި އެކުއްޖެއްގެ އަމިއްލަ ތަކެތި އެކުއްޖަކު އަމިއްލައަށް ބޭނުން ކުރަން ވެސް ވާނީ. މިއަދު ނަގާދެވުނު ފިލާވަޅަކީ ހުރިހާ ކުދިން ވެސް ގަޔާ ފިލާވަޅެއް ކަމަށް މުދައްރިސްމެން އުއްމީދު ކުރަން. އަދި ބެލެނިވެރިން ތި ދެއްވި އެއްބާރުލެއްވުމަށް ޝުކުރުވެރިވަން. އަދި މިގޮތަށް ބެލެނިވެރިންގެ އެއްބާރުލުން ކުރިއަށް އޮތް ތާގަ ވެސް